tu tu ma chuan puar minga tu na zo bo ka om thil ton ngai dom tak tak le nu isa thak khlimom tak tak kan ngai thado na ani hi nam sipai ram hnuai mi kan tiang khani in ar kan lama an che tlat lai an thil ton ngai nom tak tak te kan ngai thado na a chuadanga po ram hnuai mi a an tran na ar kan lama an thil ton kai hnoi zel an deu tlang pui ani ngai thaka man la in beng atit lai khop mai e sangka da kwasam rugle pathum asam sari le pathum khan hemi bangladesh atang khanin so mi arakna peitu khanin kan kalta mi som le pali kan nia section commander hovin puri nga ni kan section commander chu ta chuanin zan ne mo kan ri anu khanin jing jing kan han kal le khadari vela hian jing zo mezungin igam mo therlo kan mota ka Ivak darang untia e to lo chum polan oma pisuanin cha mejong pol kan umta tikhanin kanin theng sanga mi mal le pani te te ang tiang reng khan chen pakhat lo ki manen kan kal sang ta li dung kan zo a chuta chuanin a thui po kan kal ma khanin sa zuk tui dai kha kan hu fu ta ro mai tui pui su la hen dewa hianin among lam hi ka han mua kha kha among khel bora khan ka han ka ta tuya oman ne wang khan in ti khan in a khel lam pang op ta ti chuan in a zeu thei ta bi mok si lo ba ti khan tuya khan a pil ti ti tamaya ti chuan in ka chen pa zo khan in mi ron plan pel to ka a chal kha han mulia an ka ve ka lo ka thela man molu tu kha nin so chuan chian ten si lai din si ta ka chuan an run awa engeng ka tia a hei sa ju kan kap kan tia an run ta na zong khoi lai ang tia sa ju ko kha bu to si lo wa hu tu ya khon ta pil tia a thu gu tu lem lo wa om theng vel hi nia ka ju lu ta nge tia ka ju lu ta ke ya ti kha nin ali zau lo bo ka ka le chu pu ya ke kha na ma lo chu ba kan then ka chu kan huk zo to lo wa mi som don lai kha nin a ho win kan huk chuak ba tiang chu anin kal ti kha ni to se lo kan chan ta a kha mi kan chana kha kan re ta ni le kha nin ali den in sa zuk ka chu a zuk pui lian ta ka ni o siung lu kang vel chu ni veng chu he me zang hang chi he ania kha kha kan re ta ti chonin a chak de la ka khan a ngo noi zol nuam du ma hi ma ta chonin zan kan riak ta khani sa juk sa kan re na kha chu lui ko ma ania lui kom de lo ka khanin chang el te ta ma ta khanin kan re pa me pui kan che ma ta chonin kan mut san ta a ain hat wak lo pen som ni ang vel chau hian yang ti khan ni kan som lo kan bu ra kan mut san ta khatia kan han mut san da sari ang bot vel an yang thim fil ta se bot ya khan in tha ta ka tang khan thal khro lai mar tha ani wang khan in khua aro wang reng sia mun la ta ka tang khan in kal ri chip chipi kan cheta na thil cha si ya hai ro le lo zan an thom re a chuanin kan chunge ni kan tia kan kan han a local ma je la kan thu ta thapa e kan sek son komanda khan ni beng to ya niang a ti re ngot maya a hing po sei lo khan beng to ya niang ke ngot maya voi thum khami don ka he la kan chen pakhat te ju ai kai nge da la wa khu ro ko ro si lai po hum cha te lo kan kan sek son komanda khan in in hung zong khan in in hoi ul thu kol re kula in ma zon lam kha si lai tin le kula ma ro chu tu mai si lai me po lo tur ati kra ta ti khan in voi thum min he kol nu khan in khu ta kan sa re na lama khan a suk tha ta a khan e khai kan sare pai do na niang an te mai kha lo dai ki ti deu to sia kan plan sa ta kan han plan tha ka chon thong phai na sa ta sia a lo in sa seng vele niang chu
อามาเราจะให้เปียกันหันเรียดนะบานกันพุ่นจะเข้าปดโอนเล็กมันนะเอ๊ะใครเรียจีนี่เราพี่กันเปียกันละเฉาตาเด็กอ่ะที่ชวนินสารจุกันมุตาอันทอมจุกันเทสวีตาเลี้ยมเราว่าตู้ไก่เราจนหูมาเตะลุยก็มากันหันเฉียดขานินกันเซ็กซ์ส่วนกุมันดาขันเอ๊ะใครที่ไซราลอันนี้โดนให้อติริงุตาสกีปติโลไซราลินอันนี้โดนให้อติริงุตไม่กินิขานินเองเงไซราลติดบอกกันแล้วเข้มักเราอันนี้ค่ะจุฬาอยากจะในโลกกลางนี้ยิงเด็กเล็กตัวจริงจังกันโลกเฮจัวละขมีขานินฟิล์มขุนร้องไห้อันนี้เห็นที่อาทิตย์ชวนกันกันเลยตานิสรีกันกันมุจวนสติลายะอารักันมันตีเดียวตักตักงดดูรปุยชาจัวละขันเปลตาสลายอารมณ์นี้เตมุรุงเละคุมีเจนนะกันวัดเชิงตาอามาเราจุข้อมูลเหตุต่างเห็นนั้นอมเสวักเลี้ยมละวะขัดยังอ่ะข้อมูลเหตุต่างอมขัดจุดเต็มเต็มนี่แต่จวนนี้อันเราเนี่ยนั่นละมาเปียงอ่ะเฮียนินอันเต็มกวนเสลมาอ่ะขัดยังขานินดินอันทายหันทะเร่งเร่งละวันหันเนี่ยเฮียนินอันทายอ่ะฮีเนี่ยทะเร่งเร่งอ่ะฮีอินทอยมาจนอันเองอันเราเร่งเร่งนี่ชัวอันละหมอนมังผมมายานก็เสียเลยอันนุ่งจังคะกันตีเลยผู้แต่หุ่นลายอ่ะทิ้งบุลลุงบุลอันเดียคุณลายฮิสเรียกันเชียร์รังเยียเจี๊ยค่ะอันเราเนี่ยพม่ารอจิวเนี่ยค่ะเฮ้ยกันปีกันผู้แต่หุ่นลายอ่ะอันนุ่งจังอมดานนี่โดนฮิตีคาริลดูอินไงตัวนะคะช่วยโดนเฮ้ยเฮ้ยเฮ้ยขั้วเลยขั้วอันหันอินกับโปโดนโปเฮียนินข้าการกงก่อนแล้วผมชวนนินก่อนเด็กซื้อแล้วผมชวนคลายขานักการเปียงเต้นทิ้งรัวหมอมาเรามอนเก่งอ่ะที่ขานินการเปียงเต้นอันเชกอ่ะที่ขานี่อารมณ์ต่ำหนูขานอันขบุยเทียมินอาร์เก่งินอัทโอยชีนะรำหวยตุนนันอันเทียนยังจุกันติมายะขัดยังขานินอันติดทิ้งข้าอารมณ์เนี่ยอันละมอลมังเอ็มไม่อะมานี่เฮาซอหมอตักอันนี้เรื่องวัดไม่นี่ดินอันนี้ใจนะจูให้ฟูกบวนฮีคุมีเฮาจวนมาให้มีอันคู่คู่เราเดี๋ยวเล็กเทียนินฟูกบวนเหรียญบักเหล่าฮีแสงินนินตีขานอมเวตตาเสละจุดเตียงอังจวนอันนี้ดินอันเก่าเกียเฮียนให้มีฟูกบวนล้างเหล่ลำเหล่ลำฮีสุยตาเสละจุดเตียงเจ้าจวนินอันนี้อันนู้ดเลยลำเฮียลังอะไรลำเจ้าอันฉีนะมากังเริงก็ไม่เองก็ติงเฮติงอ่ะอินปีติยากันหันโสติขันอันนี้ก็ชวนเฮฮิจูอะไรลำฮิจูนู้ดตาเดชันปีสองขานินอาบากินนินฉันไงน่าเสียโลนู้ดตานู้ดตาเดชันนั้นปีรุ่งตาเดชันลำอ่ะมักกันติยังเริงก็ไม่อ่ะจู่จู่คุมีหัววันนี้อ่ะตินมุรุงกันดีโซเฮไลบอมตังดุงไอฮิจวานมิเรียอันเตียให้รำทิมมิเรียมิเรียรำติเซตโปฮิเซฟูจีนังมิเรียที่เห็นแห่งไรบางเดสไอจวานินอันสวยไม่ยาจุดเตียงจวานินจูงเขาไว้หรอจูกอร์ปอนฮัลโหลให้มาอามันตีเงี้ยหมอกันมีเจ้ากูนี่แหละสารลำไกลันตีเวลาชิงเดินแสงหิมะให้ไอ้มาเห็นอะไรชิงเดินกระเสียอีอันมันเป็นต้นเดวเวลที่นี่จู่จู่อันหันแสงตาอัดดุมเจียหลังเดวินเนี่ยจู่จู่ให้จากไม้นักกองเสนาตานักชีตั้มตักเฮตียงอันนินเวตังเฮียนินข้างขานินอันจิลเนตเวไม่มาอันหุ่นเตะโซเกนี่มีเจ้าเตะอังเฮียนินอันฟัวเรลล์อากอวิกหุ่นเก็บอันเตียงจีวิกคินนี่อันหุ่นเตะโซอมอยเอ็มไม่อะอาตุลเลี้ยงเวลูเร่เร่อามักกันเตียงเร่งขบไม่อะดินอันสักเลวเร่งเร่งอะข้าข้าอันเลวซีลินดันเนี่ยวางขางอายอันเลวในไม่ไม่ข้าเลวเนี่ยจวงเราจวนินมุรุงกันที่เขาเราจวนินให้
beng be kan ti hi te tak te an ni chang hian in an vera ti khan in lo thol deuh khan ai lien deuh lek tui bur don te bible don te khan mau toi te kha an tan zai bi la kha kan be lien je lan de lien je la mai mau mau tak pum tiat ang ve la hi he tiang hin zai bi la in chi khat ang ve lien chu tiang ang chu lien pui pui hian an be a tu ma kan ti kan pu te sai habing be an ti an so yong de te po kha an na lai om de wing ka sia a tu tiang chon tin an ha so an ti dum ve ka king nai ti khatin an han nui so a dum chu ma kan mungai si lo min rap te wa a mi chu a mel ta bon mel siat pha don ni chu a tu mai han mu toi tu jin om lo re he la an su te le an mal lang vel kha an ngai tu mai kha chon muan nu min hua se omang loi si viu ya a he ke ni mi zo te ang bok hi a ni tu ma mi zo te ang bok khan le ka pui hin nei ve chi na an le ka pui kha a ti an wa ya po hin mi sing hi kal hal hal thi thì na à trên lai à cho nên ta cho nên lấy lo nên đó thính khẩn súc liền bỏ lăng tiệt về là hi thì hiện nên à ăn sát ta thì khán là xong khán ăn sát rồi là vẫn chăn ăn xiêm mà chủ yếu chủ lon số na ta nên mang à khang ăn hàn lon thế cả hay ăn khua cần hàn cả sáng hiện nên ê cần khi rồi nghe à ăn hàn lon thì anh nhớ chủ số lai à cùng nỉ lễ chân về cùng thung mèo cần vác múa cần ờ có sợ à anh biết thế mà hi mu tum hiền cần thiết nữa sao chị đó cần vui khát bạc mồ lô ra đây này chú anh hẳn thiềm gì chứ thì khán nên ăn lon số giống khán say siêu giống nên ăn lon số à thế thì hiền nên cái ta anh đi cấp bôi à khán nên anh nên lang ra cho anh này hiền nên anh mặc khán chụp xí à anh chinh chinh nữa mà à anh mặc là liền lắm xí à à chính cái tết cho nên anh miếng xe hẹp lâu mà bùi liền đi tiền tiền cho nên chính cái tiền mà bùi nà li tiền được mà lấy mới chút tiền cho nên à chỉ phải ôm gom một ta cái chuyện miếng anh em một cái khăn quá na à anh nhìn kia na nâng im mồm nâng im mồm cái này tu mà hiện mũi cái nó mới rẽ rẽ à phim khử thiểm gì à anh thu thiểm liu mày nè chú à anh nuôi tem mút cả hàng lai dâu ra mà cần lâu chua nuôi hàng cần à mày dâu tên này nha lâu nặng ta lâu đứa tục xe à anh nuôi tem khăn nuôi tem kẹp anh tiền chi nếu hiền lâu nè hay mày dâu apoy em chút tiền cho nó mới dâu chuyện anh nuôi tem kẹp tốt mía lâu khi mò cái tiền ăn khá mỗi đó đấy mày nè mỗi giờ biết cả phố về không được à chút tiền lai chưa à in tiền hụt khá lăng vác thẻ thò hay nên đón xe đón thì xin chặt lại mà lẽ à chưa chưa lắm anh nuông xe cái sòm đeo rượu xe à cái lái về cái sợi thui cái phong ngắm lâu ấy à thế rồi anh à và cái CEO phụ việc cái bây giờ in lăng vác thẻ thò xe in ngày tuổm à hiện hậu là cái hiện in minh xét này in lâu ông này vậy thì trong cả lùm tù đến thì mày in ông thấy ngang lâu này cho nên ดูเลยสอร์ไม่รู้เลยก็เตรียมเลยจะขานินทุบเลยก็เขาอังเริงชี้มาหนี้เล่นมาหนี้การจนก็เตียงอ่ะเซ็กซี่กันทันทีอังเดียวอันนี้ถั่วมาฟังขานินอีดนั่นเลยก็ติดซองขั้นจนอันรีรัวปุ๊บบิ๊กจวงเลยฟังอ่ะอมเนี่ยรู้เนียงอ่ะอีเฮียนต้องเทียมกันทันรอจาวที่พ่อเฮียนินส่วนผมเตียงถึงแต่พ่อเฮียนอมวักไหลเราอมักคบใหม่มีอันเทียงที่มังเร่งเรียวโศกเสียข้าเตียงเรียลข้าอันนิดลักไม่อ่ะวุ้ยขัดจะเตียงเวลักคว้าบุกไฟกันหลักสางเฮียนินให้ปาร์มากันที่ไม่ตุนอาชวนินอาทิตย์ตัวฟิ้มทุดูเด็กไม่เล็บพกเด็กไม่เห็นเนี่ยสิไปสิเนียร์ปอลคันเนี่ยกันหูคันกันกะละนุปขัดที่กงกบุลาเฮียนินอินเชเตอาคารนั้นเรามากงกบุลาเฮียนงูเด็กไม่เห็นไรปอลคันเราชูล้มเลยไปคันกันเสียนเตหูคันนินให้ดักตัวนี้
เนี่ยทีละอีเจ็ดปีละงูเนี่ยต้องเทียมกันช่วยเยอะละกี่มันเนี่ยเห็นต้องเทียมยังไม่ทราบแต่ออกมาสุรายจุนจะใครต้องอันมังเดือดเวกจะใครต้องเฮอ่าจุงหัวจวนนินต้องเทียมกันช่วยเวียดจีนอ่ะบุฟเฟ่กันนั่นหลักตัวเนี่ยค่ะอันมานี่เนี่ยนะจวนนินต้องเลือกตัวคนให้ดักตัวนี้อ่ะอินเอาไปใครเอ็นตีร้อนเตีย อันเอ็นวังว่าดักตัวองค์ขันอมเวทเหรอที่ขานินชูงอาขานกายลูตตาเนี่ยเกณฑ์นี้ผมสักละมากันโลออกมาที่ขานินอ่าอันเช็คเวเวละเอ๊ะใครอีปุ่มจู่ให้ว่าปวดเหี้ยปวดเวทีอบุลขันจงเทียมข้าจู่อมเวทงาตรงไหนจงอาขาเล็บดูจวงเล็มหรอวะอีปุ่มจะจู่ปวดถ้าเป็นปงเสมาอยากของแม่อันที่ อ่าเอ็นเซลอาเซียนแต่เขาเอ็นเซลอาแห้งไปสิว่าดูเบลียร์ล้วนไปหมดเลยที่บังสักตั้งก็กันนุ่ยที่ผมสีหรือว่าโอ้กันดีเด็กเล็กเลยอ่ะเอาก็ดูทะเลล้วนเลยที่เขาเขาก็กันนุ่ยสุดตลุตุกอ่ะที่เขาเนี่ยถ้าตะการินอดูแต่การสวดสัมเวลาอี มีป่าอินเดียงาถ้าตะกินอินเดียงตีถูกค่ะอาศิลตาการขัดเวลนัวคานตวงตะคานเอามีป่าคารุเนียตาอันล้อมเวลตุกานอาปากันบังเฟนิสกันเกมวะอาศัยนี่ดิกเวลเวกซิโออันไงสังเอ็มเอ็มอันอันดูเดือดล้วนเวลันตะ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 
สิเตียงเวไม่ไม่ชุดอ่าหูเฟ้เฟ้ฮีอ่าสิไปสามตัวละน้ำความในส่วนกันน้ำฉีนะเอ้เกมกันหันเอออันมานี่เน้นเฮียนกันอินเซนซิลแล้วว่าเออที่เฮียนินเกมกันในเวรำหน่วยอาเฮียนินอินสมนิสมทุ่มเตะกันสาฟิตสมรุกเสียเตะจัวยเสียเตะวางเจ้าวักเลี้ยมเราอะไรลำมุดเถินนะขัดเตียงอังคารินกันเสียมฉีนะจุดเตียงอังจวนินกันกุศลกันจะเมื่อตอนเฮียนินสายที่อันเดชินันปัสสาวะเอกันติดมาปุ๊บเพียงอ่ะกูมีสามปุ๋ยลำปังมีคนเนี่ยมีเจ้ารำมีปนลงมาเสียมีเจ้าทบเนี่ยปัสสาวะเอกันตีอ่ะสายเฮกับตำเอ๊ะเนี่ยไม่สายรถปอดจะสมงาที่อากาศตัวแล้วจุดมีคนหรอกมีเจ้าสิงอากาศตำเบอร์อันนี้เฮียละอันนี้ที่ไม่ยังเอ็มโอ้กันตีสายอากาศเสียที่อ่ะก็เสียที่จริงไอ้ยันอย่าสมงายกว่ากับตัวพุทธไม่อะอันหัวชนกระเชียดตลอดว่าอธิยาจู่จู่ภาษาไทยกันที่อาศัยอังกมบกอจินจางอะไรบกอันนี้จู่เหตุอาศัยกันรำกันหันส่วนยันินอามาเจ้ายันินกับเจลามิดังเหตุเอรองบอลเลบุกมากระเฮียนในสมัยทรงเฮียนกันน้อมไม่ชินาที่ข้านินสายหันกาดานให้จุอัดล่วงอ่ะเฮียนกะเราดิ่งอ่ะตีส่งสายล่วงมดุงว่าแต่ส่วนนินให้มอเตอร์กงเตี้ยเตี้ยฮีสายกิล่วงฮีไอ้ครอสยุ่งไม่เนี่ยกงโบฮีเอาเลยเอ็มไม่กลโตน่ะเฮียนกันกลกันกลดูครบไม่อ่ะจุดเตียงเวลจุสายล่วงจุอัดซาวะอัดล่วงอ่ะเฮียนกะเราดิ่งอ่ะตีที่ข้านินอัดเจ้าฮีที่เฮียนนินอันนนฮีรุนวัยที่เฮียนนินหมู่เวลนี่มันตุ้มเฮียนนินจู่เวลาอัดจัลดามาตักไม่เห็นไรฟูลินก็เลยก็อัดชินาเตียไรฟูลให้มีอัดจัลดามาตักเลยอเบงโกมาเฮียนินสายกาจนอันฮอบเบราอดุลกวนเวลาจนเอลเอ็มจีเตปเฮียนอันฮันบราสชินามาเสตานเสียทูให้มีอัดจัลดามาตักเฮียนินอัดจัลที่ปงเอามาจุนิดหน่วยอะเจ้าจุนดามที่เกี่ยวมาจู่ๆไล่ตักจุกานะตัวรุ่นนี้เอติยาเห็นอาเบงเอติยาหันไว้ลุบลุบก็อะไรเห็นอาเบงกัวโจนักหันก็เง่งๆตัวรุ่นนี้เอติยาไหนเตะอะเตียเตียงชวนินอากาศทุเรศไม่ชินอ่ะที่ขานินอาศัย
สักการณ์จันจินเดจูมิงสิลทีนะโอ้ยกันเสียวกันจะไม่กันในโลกเอ็มไอซ์ปุยปอยมุจนันรำฟักเตอมินตียาเกมกันหันอมค่ะจะไม่ตานตีขันซ้ายปุยค่ะอปัจจัลค่ะกันมุไม่รู้ปัจจัลโซอันนี้จังโซนินอันหูยิงอ่ะโซนอันตำเลมหรือเปล่าเนี่ยอันตะฟังเดือดชีนะเจ้าจิ๋วที่ขันซ้ายปุยเลียนดึกไม่ค่ะอันกาปะ ตาชวนินอ่าอินเทียร์สิริมันเอ่อน้าเต้าให้สักไซก็กลับไปแล้วยันทิลกันแล้วลูกเนี่ยอ่าอาเสือขามินลูกจินเขาซูโอที่อ่าอ่าขัดขานันติเคร์เคร่าเกี่ยมานี่ยิงอ่าขานินเอ่อจุดเดียดินน่าจุที่ขานินอ่าอากิวเข็งมุกไม่ขานาเสือขาลูกจินนี่จุ่มเลยอ่าอันพอยเลยกระจุตีเฮนิน อาเบวารังเด็กเบจี้ปนิสีเราทิลนางเด็กเล็กลูกค่ะอากุดยงยงค่ะบ่มตาอ๋อน้าฮีติลตุกน้าติลตุกอ่ะปัดลิงปุยค่ะหลังวัดปุยค่ะจับเด็กติดติดเสียคนนั่นตุกติดกันมังอันปุยติขันเชื่อมการกันหันเย็ดโดนอาเบ็ดเห็ดเด็กเด็กเสียตุยฮันลารูติตุยกันหันเสียโดนอาถังเบ็ดเห็ดเด็กเด็กบุกเสียตาขานิน อ่ำกับตัวเปล่าเพียงอะค่ะลูกเท่าโอ้เอ็งติเกมินเอาเต้ามินลูกเส้นขั้วสู้ก็ที่อินลูกเส้นนี่โมเตอร์รถนุ่ยหุกค่ะชูมีหิสซาปะตัวเตียงอะจงกำหันในเดี่ยวเข็ดเดี่ยวจู่อังโจกเวเนี่ยอ่ะเส้นเดือนลูกอมตากินตีนี่ไม่เท่ก็เตียงยันตีก็จนลูกตีงัดขาดจากอมทีนาทีลทีโมเนี่ยติดขานินเอ๊ะใครอันนนท์มอร์ขันซาเต้า อันนั้นมอร์ตะกะขันสัตว์ตุ้งเตียอาเชียนปกติอันสัตว์เลยอาเทียนจิปปุรปุรตาส่วนพัสดุอาติตาตาส่วนอันเสียไฟดัวคือดูกระปังอะอย่างขันไฟเลยตานี้สุขันมีกางสายอังกันนาอติเอ็มเอ็มค่ะอะไรเอเวกตีมักจุจุอโลเซจียงเลยนี่จุดรอโอ้สายจันจินอโลเซจียงคบอโลนี่อ่าขัดยัง เวลจะขันนี่นุ้ยลมไม่อ่ะอ่าจ้าจ้าเล็กเล็กเสียงเลยโม่อ่าทินสายสายอ่ะหมักเอ็มเอ็มนั่นแหละจู่รำสายเฮียนไก่ตัวจนหางตุยกะละติเบระอติฮีเฮียเสียลเตอ่าเล่ลอยเตอเฮียนินอติมูรีอเลียนะอืมอ่าหางตุยเอ็มไม่อ่ะ อาซาตุยกติไล่เดือดสุอานนท์เลยอลุงนูนเลยอริลเตสายเฮียนปุ่มปุยในหรือวะอริลปุยเลยอริลเตหรือว่าเทียนอ่ะอมเวก้าสิ่งอย่างชั่วเนี่ยอลุงนูนเหตุยเอ็มบอกอลุงเหตุยอ่ะกันหันอาจางบุลาเฮียนใช้เตตักเตปันเฮียนตึกมาเฮียนกันในยัดสายสะจันนันสิมสิมที่เฮียนอาจางบุลาเฮียนิน บ้านเส้นสักเทียนินกันเจกกักตาค่ะเฮต้าอาวังจงคานินดุงจีจงคานกันเจกทะเลตาเฮตาดูเช่นคานินในส่วนนี้เขามีกันหันอาวุนก็มีอาวุนกันหันลีนูกับส่วนนี้กันหันฮีตาอนาครูฮัติคานเสียคานกันเจกจัตตาอารีลค่ะปวดส่วนไงตามีสองแว่นเราส่วนเขามีอารีลอมสองจงฮัอปวดส่วนเทโลมาดีจนตีจีนนี่เรา มุนอ้อยเดี๋ยวว่าจนช่างมาขานอินอมปอยฟิล์มคุดโออารีขานอรุณเล่นังจู้กันติดเชนเตียงชวนินกันหันปวดชัวกะอลุงอชุงอาการอันลูดไม่ยาอลุงเตถิ่นเต็นละอลุงริมุดบ่ฮีบักเก็ตจีนเตี้ยเด็กทอฮีเนียเฮต้าอปังอ่ะอปังอ่ะเฮียนินอันดิดก็ทอยา จุดที่เราชวนจอยเริ่มเราอานาลอาทีเนี่ยค่ะในนี้นัวยาวันขมียาค่ะเนี่ยอันกุดจุงตรังอันรอลูตาอันรอนเทชัวเชนอย่างชวนอาสาฮีอาฮิเซลเอ็มเอ็มมาอย่างเฮติอาเซ็กซ์นาบาร์เรกกันหันเลี้ยงกวาลรับจุงอาเฮียนินเนี่ยกันเรียดดูเดี๋ยวมาอย่างเฮติอากันหันเอลูเดี๋ยวกันหันเฮมลุมเทียตัวตากันหันเอีย ปุ่มนะอ่ะก็จุดตีให้อมเราเร่งแดงอ่ะสเรดดังเตชูเฮติอาฮันตีเฮียนินปุ่มเทียนวมเราเดี๋ยวว่าก็จุดตีเตหิอมเด็กดูเตลุ่นเลนตู้วันกันสวยเสียงไงเลยว่าอย่างชวนิน
ที่ขันกันเคลล์ล้อล่ะทิ้งปุ๋ยสินเตนขันกันเมย์เวไม่เชนะอามาโรจิวอยฮิวิโตเอ๊ะเอ็มทุ่งไม่ยังก็บ่อยทักเลยสิเนี่ยบ่อยทักแต่ก็นี่ริมังโลสีเฮียนินมองฮิสะหำหำไม่ก็เตียงก็สะทำหำตัวจนเขียนได้จริงอ่ะอันหลานดูตาอุ้ยแต่ก็เนี่ยสักสิกลายเดียวเนี่ยไม่ลุงกูตาไม่กันเชื่อมากันทุกวันเดี๋ยวชาฮีเองเดี๋ยวเรียกตัวยัดเชิงคานินเตียงคานินอันไซยัดเองเองมันจะสอยคานินมองอะไรกันที่ไม่ยัดจู่นี่สวดเทียมแรงแรงตักไม่เห็นสายสากกันเองนะสิเสียมาสอบมากันเดี๋ยวจู่ขังลำปังมีเดี๋ยวที่อันนี้แง่รุนตรงขวาอันไซได้อุล่ะที่คานินขัดยังก็วอยอุยลุตุกไม่ยากฮะมองอ่ะคานินอันฟุบตามันสมักน่ารักตักไม่ชัวนี่เอาฟุบตาดิชัวมันสมขัดกังวลปุยเอติเราคันโอ้ยกันลุปุยลุตุกมักไงอันเดาเจียวฟงกันนุ้ยกันนุ้ยนั่นสรุปก็ถูกเลยว่าพี่เตปนแม่งปวดร่วมๆไปยังไงเอ๊ะตรงนี้ผมยังกันนินเจ้าเรื่องอาสาวิชาเซ็กซ์ส่งคอมเมนต์ตาเต็มที่นู่นที่นั่นหรอบาร์เด็กชูที่ตันช่วยง่ายที่นะตัวมันก็ไม่ยันติดดูต่อที่สิหรอวะใช่ใช่อาสาเรศไปชนินวอยอุยด้วยไม่นี่มักตะกันนี่รู้หมดไม่นี่สิผมมักอะไรก็โดนอะไรก็เลยมาช่วยเฮ็ดที่อัฐาวที่กันนั่นเรียบคนบาดตุยจีนเตลจีนกันเตียงจีนถูกเวลที่โจมจีนให้ที่การเซ็กซ์สนทนากันนี่เสมาอาเซียก็ฮีขั้วแรงงูนล่ะวะสิไลเตลกันในทะเลได้สิไลเตลตันที่กันมังเชนตินกันสมบุกตินอาเซนจิสอุมาตันที่ยานินอัดเท้าเด็กกันเสียมเวียเตียงขานินให้ใช้สิวหันบยาหันท่ากาเตียนอติตุยเดียวมายาสิเตียงของจวนินจิรังสังการกันสองบอลเวียสลายกันอมชุงจวนินนัดจีรังครั้งที่กันหันในเวบกทีนะอุ้ยถักกันหันเวียบัตรเลียนเด็กถอยเสียอมตักไม่นี่ดำโดยอมซิโลกาดกันเตียงฮีเซียงกันติรอโอ้สิเฮ้เตียงบ้าที่อมหลงแรงแรงข้าก้าดกันที่อันกันหันเวียมาเสียข้างบัตรเลียนเด็กถอยเวียแต่ก็จู่มีได้เร่งเฮกโลที่ข้านินถ้าสิขบอลไล่ข้านินตัวอย่างข้านินเหตุจุรุกบินอินเซียตัวที่ข้านินรถมายาที่อย่างข้านินกันอินเซียเหตุจุระบ่าวข้านินเมียนเหล่าเชมรัวมายาที่ข้านินขัดแย้งกันหันอินเซียตากาส่วนนินข้านี่กันอุ้ยถักเต็มปานะค่ะอันโอวาร์ด้วยมายาไก่กวางแดงแต่เฮียนเหรอเมื่อจงจนนิรมดีทีนะทีบซุกเซลไหมกันอีบซุกเซลไหมจะเตียงส่วนนี้ขัดทุ่มเด็กโถเด็กจะเตียงส่วนกันอมันนี่เสียอมตะกันนี่เสียอมโดนไงนมเลยจะมีกันหันเลยอนุเดียวส่วนนี้ส่งไลน์สุดตุยลุยดุงเดวะก็สาเลเจียงเดวุดังเห็นกันเดียลุยเสียวแพงลายโซรำลุยเตียงอลวงจักนี่แหลมหูเขาจุพายโซลเดวะลวงอันนี้ฝั่งข้านี่ตุยเตคาโลฟิเซลหรือว่าดัดกันตีริ้งอ้วมกันเตียงฮีให้เตียงอังฮีกันได้แหละตาล้อมแหละขับการส่งไปฮีก็เตียงอังข้านี่เส้นจวกไม่บริสินเตะข้านทักเอ็มไม่ถักลายจนหันเหี้ยที่ละอันรวมเอ็มมาเช่หันแรกที่นักขันอธิบนะเอ็มเสียไม่ยาข้าอ่านกันรถสาวให้มีกันเรดิโอบัตเตอรี่เชียอันสุกแก่ข้ามีให้บัตเตอรี่เสียตุยเองเอ็มว่าเดี๋ยวอมแบบเฮียสิตังตีเฮ้ยที่เห็นใช่มาชินตีอ่ะ
kan han noi ilham mai cho anat ji chu tu man bi khan in a ke kon po kan thai to lo a kan cheng khai kan kop ka ka tien to ka hero ka pat ling a kha som eng mo za kan in za phiu phiu wei ni se mo za kha sei thai to lo lo tha lem lo ni ni e tha te na nga anui ku ko ra nu a chon li han so so dan chu a kan tia a kan mungai lo ema mu te po ka chak ve lo wa tia tiang kha nin za po sei thai lo tiang kha nin a kan in za phiu phiu mo ya hey tui lo an tia chung chu heng lai a po hian om a jeu jeu chi na chung ong chu a song lai a po om ma chu chu a na kan noi so ma a chu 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 chuan a tiang kha nin a tui kha nin kan in no ya a re a chuan in tiang khan a dam ve le mai chu tiang chuan in so lai kan om chung chuan in a dam doi dang om hek lo in en kol na hi wang du khup mai chuan ngo kan do le lom le voi ka chu lam e ri chung lui ani ya lui lian du tuk chu ni len lo ma se li thapui pu hi aum ve a lui len lian bak lo na kha nin lam som le pariat a sei hian in e a sei zong a kha ani ya awang hi kan lam kha ta ya kha kha lui lai ta ka kha nin a kan hong ta le lam le lam a kan khuat ta chu tiang ang lam som le pariat a sei chu hi kha nin a batalian du tho kha nin kan do zawa kamian do zo to nu ko chonin ango in tu khan sek sum khat te te khan khat diep te te hianin e kanin chok chi na ta chonin chum khat chon ta ta tak tak mai sangal to huna khanin khami ram som le pariet san ve kha he mi me mot len khanin sangha khan tla ni zo kha tiang sangha tam kha kalamlo reng renga a lien bol da chi ban chin chen hin ya nga wang hi tam em boka nga wang lu ri ngot kha a purona hianin kha ti lai chon kap chen ania ei xmn e engeng mo mizoram in zale na sol ti man kha be jek tu kha ania kap chen la ro lien hi kha kha ti lai chon kap chen ania kha kha nin e nau tu e soi ve reng reng a nga wang lu ri ngot kha a tan chum ula chum ila i ei te ngon tia ma wang lu som li a kha kan chum ta ni chu e alu hi ri ngot chu e chu lo har khom ma pui lu to ka mui ta ka ni mi nge ni po ma de wang chu mo le ya ti khan kan man seng si lo wa a het ko tar lampang batalian te ka tiang ka kan nei nei ka kan puna ma sen la seng chuang si lo wa ti khan tu ya khanin kan pai ya alui he war ngoi ngoi maya kha nga khanin vai lo ji hi e kan zu ve reng si ya khala ya aram mi te kha vai lo thing nan khan e kan li la lom le sanga hi kan peng chunga e in vai lo kan min lo peru kan tia ma se ni chon e kan e ngam lo kan in thoi phot lo chong kan e ngam lo an tia inga ti nge tia a e he tiang ang hi chuin thoi ma sak lo chon e chi ni lo e ke ni poin kan in thoi je la nong ni chu ti hen in e i ri tai man teu cho wa in thi ang ti e christian kan dia kan thi lo wang kan ti khat sia mak hi min ti khop maya na an langam thak lo ni chu ti ko ron an sang a pek kan tu mo po chu sang phel chen yuk tho a lian kha nia kan pai le ri ngota ka tiang kha nin an ko sak zia so alam bol bang lu tu ka thing e ra mo yen la we de ma ya ni tin an thing tlang lo nei da na so e an ni chuan in hetiam lo an han ba ve hian in eni ang hian buan tu ve thowa a bu tu na bi ka hi e tong chen vel hi an ne ya ti kha nin thir chu mi chu a mor an ti sia ma ti kha nan yuk so a hetian a chi an tha ka heng la ya ke ni hi zo ro ma te chon tu tho in kan che ka ti hian ni kan thak ma ya e a savain an ta na kan bu tu thalo ti soi soi te po yom hi an ni chon vau thenga an tu hi
châu kim đắp dẻ thì khán nhìn anh hàn chùm khá tiền ăn cả cao lịch cả ăn sạc dẻ là tiền tiền ăn à châu thay đủ khóc mày chỉ chính về là chôn à thay khóc mày khang ăn bộ khá à dục ai tu tu khán anh dục khéo thà lâu điều gì mà ê khéo thà lâu vắng hết tiền dục đi khá chuẩn ê tin rầm mi thay chôn nhìn mít thi anh hàn này về hiền nhìn anh đi chú cái này mình dấu tiền ngay in lên bui là cái tiền ngân anh đi về lấy em lo à à thì à các bác thằng làm à hiền anh in thằng làm à khan đã cột đã khan in hà lan phu cá rượu nền cái tiền khan anh tiếc mít thịt đã thiêm bì cho anh ôm đi chú chôn hay à chỉ na cái tiền khan bui sa anh em một cái khắp cái khan in khăm bì đã thiêm bì cả khá ăn hay ở ta, à, chú chọn ăn ta, ta này chú mà này lại nạp bộ này miệng là vậy hả? Vui khát, à, chú tiếng ngã, thì, à trả thó mà chú gắn xe lõ mà lẻ, gắn bụ phái là hông, lùi đông ở gần cơ khá, lùi cầm mây ông anh nha, à, thuốc đàn lẻ, hẳn chăm đàn lẻ, là cái chú lung hiếc quá, anh nghe sợ ra chăm bây chú gắn xe lâu, à, ทะเลงหลงเสียมตุนอัทุกะปาร์ตี้บวยยันนี่เตียงเด็กเล็กนอัทุกะขาดกันบวยเดียวเนี่ยว่าหันหันตาดานนี่ตีดานกี่เรศจู่ลุงว่ากวยเองมาเลยแต่กันตีเวไม่เว้ยขัดบ่อนเนี่ยขัดเตียงอังคารินตาเทียมบีกัสอันเฮียร์ทุกอันนี้จู่อามาครบใหม่ที่ขันมีดังเขาวันชุ่งขัดตุ๊กกตาขานินเปลี่ยนกัดเตะขัดเตียงขันตีนจูเนียนอันตีบุ้งบุ้งมาจะเตียงของแม่ชวนินอันมิดที่บุยดานในสองบัวดานนะจูอันนี้พูมอันนี้พูมเล่มเราอันนี้หาเลยไหมยี่นี่จูอันมิดที่ชุ่งเด็กโบจูอันมิดที่ตาหันซูนหันง่ายมิดตุ้ยจางโบจูน้องเล่มจวงเราเนี่ยมั้งอมเล่มเราจะมีรักตู้บ้านนั้นจะโลเทียมขันริ้งไม่หนิโมใครไม่มีเจ้าเวลาอีกันเสียเด่นชวนเราไปอินเพรสันเวมีเจ้าหนีเฮียว่าเราหนุ่มเอ็มกันตีวงหล่อแม่งไรชวนกันอินเลนปุ้ยเติลทีนี้เนี่ยไว้ขัดจู่จานาเลนกันเด้งล้อมเลยปีขันช่วงเทียมมีเทียกันสวดโดนเจ้ากันช่วยเจล่ะเลนกันเด้งส่งไรจู่จานเลนเดินปุ้ยเย็นสังไห้เกจิริงาที่จู่อลซัมเต้ยังกันมันไม่เชน่ะคติลายอังเกมไหนเดว่าอมขวาหันที่ไม่เล็ดโลนี่ตะค่ะสังหาสวกเคียนินมาทั้งแหล่นี้อันโลกัลเวลอมมาเลยคติงอันโลกัลเวค่ะกินนี่กันแหล่งเด้เนี่ยค่ะนินกันนินต้องลอยติดเตียนในเชิญเชียกินนินกันชิบุกอ่ะค่ะนินกันหันแดงค่ะไก่กวงตำเสียไก่กวงค่ะมันหลอกกันหันตีค่ะอันในเชปนินุลสวยปนิค่ะอันนุยตะวักก็วักไม่หนีจุยิ่งที่เสียงแกกันตีขันตรงเทียมกับกันหันโสตีละยังไงที่แกไก่กวงกันตีขันนินมีวักวักกันเตียอันนี้อันสุยอันนั้นสิเลยข้าจวนนี่นั่นสิละไม่ใช่สามโมสีละข้าเราเนี่ยไก่กวงตีค่ะไก่กวงติเวทุ่งนี่โมเนี่ยอันเสียบยิ่งสวยนะคะเหล่านี้ค่ะค่ะไก่กวงกันหันเตียค่ะอันนี้ค่ะเราจะเอ็มไม่ค่ะเราเนี่ยค่ะเตียงของข้านินต้องฮีเงี้ยมันตีร้องตักเซนินแล้วอินเลดดิ้งเทียวไม่ยาเตียอมักขบใหม่บรูตุกค่ะเราเนี่ยเราสีค่ะอันนี้ค่ะจนหนุ่ยจัดโป๊ะอมริโอเนี่ยนี่เอนี่เจ้านี่จะทักตูดอะไรเองเงี้ยหมอเฟ่เฟ่ฮิอาตั้มไม่วอยขัดเละจู่บุฟายจงอ่ะกันว่ากว่าลินขัดเละทุกข่อยเอ็มตูนเซ็งโปกระเทงเทยเราจู่สุไลโซคอมมิวนิสต์อาร์กันคอมมิวนิสต์ซอนนอปมอกันอมไลชวนสิไปจะทุ่มเวลนี่ยันอันนี้ชาเลทีนะตัวนายรัฐสภาอาร์กันอาร์มีโซเฮ้ยบาร์บาเออันตีเขามีอาร์กันอาร์มีอันตีสุไลอันรัมเบลส่วนจูฮาวเวนดิเพนเดนส่วนอันตั้มเอ
nên tôi nói cho xí lại bộ mình vừa bốn này trả kháng lại cái chuyện mình vừa là này trả rồi bà lòng kỳ tế tiếng mấy mấy khả năng lúc có xa khá anh ạ kháng hô khá ăn ốp nâng vui ạ chú chung lại mình tế chú ăn ốm chín ạ thì khá ăn bù phái dung khá chồn ní gần xa mà chồn ní ạ khá gần bú bú khung hiến ạ khá lưu trẻ nên anh ạ lại anh ạ ta chua nên lấy cấp bùi ạ khá nên gần chú quân bắp mẹ ạ xí bày xong thông bèl khá gần lì ạ thì khá bà thiên thu ạ xoay ạ bà thiên thu ạ hẳn xoay ạ khá ạ tỏ bà khá ạn dì ngín ạ lạ gần xa ta ạ khá tì lại khá ạ vèl khua mì thì khá khá tì ạ gần hẳn dài lạ bà thiên thu xoay ạ gần hẳn ổm mình hẳn ngay khá mình khí chấp mẹ ạ gần xếp xôn của mân đà ạ khá ạ gần hẳn sạc ข้าในที่รู้คุยเดี๋ยวนี้จะมีตุยที่ขัดเลยอิสยาข้าเตียงข้านินคริสเตียนอมเสียข้าที่เราเร่งเร่งอ่ะที่ข้านินกันนินสุดที่การความบานุจวนนินคริสเตียนดีอินดูเวมอันที่คริสเตียนอมเสียที่ขัดกันสิ่งละกันนี้จวนขี้ตาหวานปะเทียงที่กันเบียอ่ะเตียงกันเกียงอ่ะอมเร่งอ่ะมุทัยลมไม่ละกันบุรานอมเร่งอ่ะขี้กันเบียอ่ะนังนี้ชวนรำหวยที่อินเดชินาคริสเตียนนินดูเบมตีนกันสอตีตาปีขานั้นชานาชวนโอ้ดูเวเอมาเสอินอมเร่งเทดอนสีละวะอินกันหัวยังคริสเตียนนี่ตายละมินติลุเมโมนีอ่างชิวบาอินกันเหล่าพลัดกันเอากันนิ่งอำลงคริสเตียนนี่อินสาอินประเทศเบียกงี้เบียกแหลกกันดูข้าอันหันตีตูนเชิงเฮียนิ่งกระดิลรวยเห็นนั่นละออกมาข้างหัวข้าอินติเงยสัวมาอันกูน่าอันตันตูตีเสียนอัลลัลนิ่งฝักอินตีกระดิลรวยเห็นอธิเทียวกระเสริมไม่อันข้องไอ้ข้าคบไม่ข้างหัวข้าชื่อเตียงชวนินประเทศทุกคนหันซวยเละกันหันใจข้างุ่นเดียวข้านินปัดลิงดูจริงหัวข้านินเลยก็ปุ๋ยเบียร์ขัดขานมินเราเทียร์นี่จู่คริสเตียนนี่เขาชวนดูแวมาเส้นอบตูเต้นอันสิ่งงั้งรัววากินขัดยังขานันนิ่งงามเราขานี่อันนี้เขาจะใจนาเนี่ยเนี่ยอันเราอินทุนจอมถ่ายเราเนี่ยจู่ว่าวางามันรัวแต่พอตัวไหนเนี่ยสไตล์เอ็มเอ็มอันนี้ทัดมาอย่า